สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะมาฝากคือเก่าเนาะ โอวาทธรรมจากท่านเจ้าคุณ พระภาวนา วชิราจารย์เนาะ อินทรีย์ห้าเนาะพี่น้อง อินทรีย์ห้าก็คือศรัทธาคือความเชื่อ วิริยะคือความหมั่นเพียร สติคือการระลึกรู้ สมาธิคือความตั้งมั่นของจิตใจ ปัญญาคือความฉลาด นี่คืออินทรีย์ห้าที่เฮาสิต้องมีไว้ สำหรับขับเคลื่อนจิตใจของเฮาให้ไปสู่สิ่งที่ดีงามเนาะ ไปสู่มรรคผลนิพพาน ก็ต้องอาศัยสิ่งพวกนี้นั่นล่ะ พี่น้อง ถ้ามีศรัทธาหลายแต่บ่มีปัญญามันก็งมงายเนาะ ถ้ามีปัญญาหลายบ่มีศรัทธาก็เสร็จจัด มีความเพียรหลายบ่มีสมาธิก็ฟุ้งซ่าน สมาธิมีหลายแถมมีความเพียรอีกก็หมกมุ่นเกินไป บางทีหลายไปทั้งคู่มันก็หนุนกันไปบ่ดี โตที่เฮ็ดให้อินทรีย์สมดุลคือโตสติ โตสติสิเฮ็ดให้ศรัทธา วิริยะ สติ สมาธิ ปัญญาสมดุล สติเป็นโตคอยรู้ทันว่าตอนนี้อิหยังหลายไป อิหยังน้อยไปเนาะพี่น้อง